《長恨歌》白居易。漢王重色思傾國，御多年求不得。楊家有女初長成，養在深閨人未識。天生麗質難自棄，一朝選在君王側。回眸一笑百媚生，六宮粉黛無顏色。春寒賜浴華清池，溫泉水滑洗凝脂。侍兒扶起嬌無力，此事新承因擇時。雲鬢花顏金步搖，芙蓉帳暖度春宵。春宵苦短日高起，從此君王不早朝。承歡侍宴無閒暇，春種春遊夜專夜。後宮佳麗3000人，3000寵愛在一身。金谷妝成嬌侍夜，玉樓宴罷醉和春。姊妹弟兄皆列土，可憐光彩生門戶。誰令天下父母心，不重生男重生女。離宮高處入青雲，仙樂風飄處處聞。喚歌萬舞迎絲竹，盡日君王看不足。宜揚皮鼓動地來，驚破霓裳羽衣曲。九重城闕煙塵生，千乘萬騎西南行。翠華遙遙行復止，西出都門百餘里。六軍不發無奈何，宛轉蛾眉馬前史。花田委地無人收，翠橋今朝玉搔頭。君和掩面救不得，回看血淚相和流。黃埃散漫風蕭索，雲鬇凝於登劍閣。峨眉山下少人行，旌旗無光日色薄。蜀江水碧蜀山青，乘雨朝朝暮晴。行宮見月傷心色，夜雨聞鈴腸斷聲。天旋地轉回龍馭，到此躊躇不能去。螞蟻播下泥土中，不見玉顏空使處。君臣相顧盡沾衣，東望東門馴馬歸。歸來池苑皆依舊，太液芙蓉未央樓。芙蓉如面柳如眉，對此如何不淚垂。春風桃李花開日，秋雨梧桐葉落時。西宮南內多秋草，落葉滿階紅不掃。梨園子弟白髮新，椒房阿監青娥老。夕殿螢飛思悄然，孤燈挑盡未成眠。遲遲鐘鼓初長夜，耿耿識河玉柱天。鴛鴦瓦冷霜華重，翡翠衾寒歲與共。悠悠生死別經年，魂魄不曾來入夢。臨窮道士紅刀客，能以精誠致魂魄。唯感君王輾轉思，誰教方士殷勤覓。排空如氣奔如電，升天入地求知遍。上窮碧落下黃泉，兩處茫茫皆不見。忽聞海上有仙山，山在虛無縹緲間。樓閣玲瓏五雲起，其中綽約多仙子。中有一人字太真，雪膚花貌參差時。金闕西廂扣玉衾，轉交小玉步雙成。聞道漢家天子事，九華帳裏夢魂驚。攬衣推枕起徘徊，珠箔銀屏已離開。雲髻半偏新睡覺，花冠不整下堂來。風吹絲袂飄飄舉，遊此霓裳羽衣舞。玉容寂寞淚難乾，梨花一枝春帶雨。含情凝睇謝君王，一別音容兩渺茫。昭陽殿裏恩愛絕，蓬萊宮中日月長。回頭下望人寰處，不見長安見塵霧。唯將舊物表心情，鈿合金釵寄將去。釵留一股合一線，釵抹黃金合分鈿。但交心似金鈿堅，天上人間會相見。臨別殷勤重寄詞，詞中有誓兩心知。7月7日長生殿，夜半無人私語時。
在天願作比翼鳥，在地願為連理枝。天長地久有時盡，此恨綿綿無絕期。